m plus 1 into x square plus 2 into m plus 3 into x plus m plus 8 equal to 0. M plus 1 into x square plus 2 into m plus 3 into x plus m plus 8 equal to 0. If this is having, if the equation is having equal roots, then find the values of m. సమీకరణమునకు సమాన మూలాలు ఉంటే m విలువ కనుగొనుము. ఇక్కడ హెడ్డింగ్ ని జాగ్రత్తగా గమనిస్తే సమాన మూలాలు ఉంటే అని మాత్రమే ఇవ్వబడుతోంది. సమాన వాస్తవ మూలాల సంకీర్ణ మూలాల ఎందుకు చెప్పట్లేదు? చెప్పాలిగా. వాస్తవము మరియు సమానములు, వాస్తవములు మరియు అసమానములు, రియల్ అండ్ డిస్టింక్ట్, రియల్ అండ్ ఈక్వల్. వి ఆర్ యూజింగ్ టూ టర్మ్స్, వన్ ఈజ్ రియల్ అండ్ డిస్టింక్ట్, రియల్ అండ్ ఈక్వల్. బట్ ఇన్ ది ప్రాబ్లమ్ జస్ట్ హీ ఈజ్ స్పెసిఫైంగ్ ఇఫ్ ది ఈక్వేషన్ ఈజ్ హ్యావింగ్ టూ ఈక్వల్ రూట్స్. హీ ఈజ్ నాట్ మెన్షనింగ్ వెదర్ ది రూట్స్ ఆర్ రియల్ వన్స్ ఆర్ కాంప్లెక్స్ వన్స్. వై థింగ్ రిలేటెడ్ టు దిస్ పాయింట్, ది వెరీ ఇంపార్టెంట్ పాయింట్ ఇన్ దిస్ ఈజ్ హీ నీడ్ నాట్ స్పెసిఫై అబౌట్ కాంప్లెక్స్ రూట్స్. Complex roots can never be equal roots. For example, in the last class we have discussed that one. 3 plus 2i is one root. Obviously, other root will be 3 minus 2i. So, there is no question of equality. That's why he is not mentioning real and equal roots, complex and equal roots. There is no question of equality in complex numbers, complex roots. Hence, he is just specifying real roots, real, just specifying equal roots. Equal roots means real, real only. That meaning inherent is inherently involved in this one. ఇక్కడ సమాన మూలాలు అంటున్నాడు, వాస్తవాల కల్పితాల చెప్పట్లేదు. ఎందుకని? క్రితం జరిగిన క్లాస్లో చెప్పుకున్నాం మనం, 3 plus i అనేది ఒక మూలం అయితే ఖచ్చితంగా రెండవ మూలం 3 minus i తీరుతుంది. 3 plus i, 3 minus i సమానం కావుగా. అందుకని సంకీర్ణ మూలాలు అనేటటువంటిది ఉన్నప్పుడు సమానత్వము అనే ప్రశ్నే ఉద్భవించదు. సమానము అని అన్నారు అంటే ఖచ్చితంగా అవి వాస్తవ మూలాలే అయి ఉంటాయి. కాబట్టి రూట్స్ ఆర్ ఈక్వల్, రియల్ అండ్ ఈక్వల్. ఇన్ దిస్ కేస్ వాట్ ఈస్ టు బి డన్? ఏ ఈక్వల్ టు ఎం ప్లస్ 1, బి ఈక్వల్ టు 2 ఇంటూ ఎం ప్లస్ 3, C equal to m plus 8. How to obtain A, B, C values? X square coefficient, X coefficient, constant term. So, if you use this one, B square minus 4AC equal to 0. What is B square, sir? 4 into m plus 3 whole square minus 4 into m plus 1 into m plus 8. Equal to 0. When you take up square of this one, we will get 4 into m plus 3 whole square minus 4 into a value m plus 1, c value m plus 8. 4 can be cancelled over. Hence, m plus 3 whole square minus m plus 1 into m plus 8 is equal to 0. M square plus 6m plus 9 minus m square plus 9m plus 8. How did you obtain? By applying a plus b whole square formula, a square plus 2ab plus b square, we obtain m square plus 6m plus 9. And product of these two, m into m, m square, 8m plus m, 9m, 1 into 8, 8. Now m square cancelled over. 6m plus 9 minus 9m minus 8 equal to 0. 6m minus 9m minus 3m plus 1 equal to 0. M equal to 1 by 3. M is equal to 1 by 3. Let us verify this one once again. Our given equation is this one. Ichina samikaranamu m plus 1 into x square plus 2 into m plus 3 into x plus
m plus 8 equal to 0. x square యొక్క గుణకము a, x యొక్క గుణకము b, స్థిర పదం c. a విలువ m plus 1, b విలువ 2 into m plus 3, c విలువ m plus 8. b square minus 4ac equal to 0. b square 2 into m plus 3 whole square minus 4 into ac m plus 1 into m plus 8. 4 cancel అయింది. m square plus 6m plus 9. m into m, m square. 8m, 1m, 9m. 1 into 8, 8. m square cancel. 6m minus 9m minus 3m. 9 minus 8 plus 1 equal to 0. 3m equal to 1. So, m equal to how much? 1 by 3. ఈ ప్రాబ్లంలో m కి ఏక విలువ వచ్చింది. ఏకైక విలువ కాదు, ఏక విలువ. లేదా యునిక్ వాల్యూ అని ఇంగ్లీష్ లో అంటాం, ఒకే ఒక్క విలువ. m ఈక్వల్ టు 1 బై. నెక్స్ట్ వన్, నెక్స్ట్ ప్రాబ్లం. x స్క్వేర్ ప్లస్ m ప్లస్ 3 ఇంటూ x ప్లస్ m ప్లస్ 6 ఈక్వల్ టు 0. x square plus m plus 3 into x plus m plus 6 equal to 0. సమీకరణమునకు సమాన మూలాలు ఉంటే, సమీకరణమునకు సమాన మూలాలు ఉంటే m యొక్క విలువను కనుగొనుము. సమీకరణమునకు సమాన మూలాలు ఉంటే m యొక్క విలువను కనుగొనుము. ఈక్వేషన్ x square plus m plus 3 into x plus m plus 6 equal to 0. m plus 3 into x plus m plus 6 equal to 0 is having equal roots. Then find the value of m. This is also of same model. Let us see. Quotient of x square is a, that is 1. Quotient of x is b, that is m plus 3. Constant m plus 6. B square minus 4ac. M plus 3 whole square minus 4 into 1 into m plus 6. Equal to 0. M square plus 6m plus 9 minus 24 equal to 0. M square plus 2m, 9 minus 24 is minus 15 equal to 0. Minus 15, factors for minus 15 such that their difference is 2. 5 3s are 15, 5 minus 3, 2. Let us write down this one as m square plus 5m minus 3m minus 50. M into m plus 5 minus 3 into m plus 5. M minus 3 into m plus 5 equal to 0. M equal to 3 comma minus. ఈ సమస్యలో మనం ఏ విలువ x స్క్వేర్ గుణకం ఎంత అయిందండి 1, b విలువ x గుణకం ఎంత అయింది m ప్లస్ 3, c విలువ స్థిర పదం m ప్లస్ 6, b స్క్వేర్ మైనస్ 4ac ఈక్వల్ టు 0. ఏం చేత రాస్తున్నాం? సమాన మూలాలు అనేది మనకి ప్రాబ్లంలోనే ఇవ్వటం జరిగింది కాబట్టి. b స్క్వేర్ m ప్లస్ 3 హోల్ స్క్వేర్ మైనస్ 4 ఇంటూ a 1 c m ప్లస్ 6 ఈక్వల్ టు 0. m square plus 6m plus 9 minus 4m minus 24. M square 6m minus 4m and the 2m. 9 minus 24 minus 15 equal to 0. M square 15 ki karanaankala 5 3. 5m minus 3m minus 15 equal to 0. E renditlo m common. E renditlo minus 3 common.
ఎం మైనస్ త్రీ ఇంటూ ఎం ప్లస్ ఫైవ్ ఈక్వల్ టు జీరో, ఎం ఈక్వల్ టు త్రీ, ఎం ఈక్వల్ టు మైనస్ ఫైవ్. ఈ మోడల్లో ఉన్న రెండు ప్రాబ్లమ్స్ మీకు ప్రాక్టీస్ కోసం ఇవ్వటం జరుగుతుంది, అది వర్కౌట్ చేయండి. ప్రాబ్లమ్స్ ఇన్ దిస్ మోడల్, టూ మోర్ ప్రాబ్లమ్స్ ఆర్ హియర్, దోస్ టూ యూ కెన్ టేక్ యాజ్ హోంవర్క్. ఫస్ట్ ప్రాబ్లమ్ ఈజ్ 3m plus 1 into x square, 2 into m plus 1 into x plus m equal to 0. 2m plus 1 into x square, 2 into m plus 3 into x plus m plus 5 equal to 0. ఈ టూ ప్రాబ్లమ్స్ ని హోంవర్క్ గా చేయటానికి ప్రయత్నం చేయండి. ఈ రెండింటికి కూడా హెడ్డింగ్ హెడ్డింగ్ ఏమిటి? ఈ రెండింటికి కూడా ఉమ్మడి మూలాలు ఉంటే, ఉమ్మడి మూలాలు ఉంటే, ఉమ్మడి సమాన మూలాలు ఉంటే, ఉమ్మడి మూలాలు కాదు సమాన మూలములు ఉంటే, ఇఫ్ ది ఈక్వేషన్ ఈజ్ హ్యావింగ్ ఈక్వల్ రూట్స్, ఇఫ్ ది ఈక్వేషన్ ఈజ్ హ్యావింగ్ ఈక్వల్ రూట్స్, దెన్ ఫైండ్ ద values of m, find the values of m. Now next model, alpha beta r, if alpha beta r roots of x square plus px plus q equal to 0, x square plus px plus q equal to 0, then form a quadratic equation, form a quadratic equation whose roots are alpha plus beta whole square, alpha minus beta whole square. Telugu medium rayandi. X square plus px plus q equal to 0 యొక్క మూలములు ఆల్ఫా బీటా అయితే, యొక్క మూలములు ఆల్ఫా బీటా అయితే, ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్, ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్ కమ ఆల్ఫా మైనస్ బీటా హోల్ స్క్వేర్లు, ఆల్ఫా మైనస్ బీటా హోల్ స్క్వేర్లు మూలాలుగా గల వర్గ సమీకరణమును ఉత్పాదించండి, మూలాలుగా గల వర్గ సమీకరణమును ఉత్పాదించండి. రైట్, పి ఈక్వల్ టు ఆల్ఫా ప్లస్, సారీ ఇక్కడ క్యాపిటల్ ఏ ఈక్వల్ టు ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్, క్యాపిటల్ బి ఈక్వల్ టు ఆల్ఫా మైనస్ బీటా హోల్ స్క్వేర్ అనుకుంటాం. ఎందుకని సార్? ఆల్ఫా బీటాలు ఆల్రెడీ మనం వాడుకుంటున్నాం, మనకున్న మూలాలు ఏమిటి? ఇప్పుడు ఆల్ఫా బీటాలు కాదు, ఇక్కడ మన కనుగొనబోయే సమీకరణానికి ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్ ఒక మూలము, ఆల్ఫా మైనస్ బీటా హోల్ స్క్వేర్ ఇంకొక మూలం. అంచేత దీన్ని ఏతో దీన్ని బీతో డినోట్ చేశాం. ఏ ఈక్వల్ టు ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్, ఇన్ అవర్ ప్రజెంట్ ప్రాబ్లమ్ ఆల్ఫా ప్లస్ బీటా ఈజ్ మైనస్ పి, ఆల్ఫా బీటా ఈజ్ క్యూ, లెట్ అస్ సబ్స్టిట్యూట్ పి స్క్వేర్ అండ్ బి వాల్యూ ఐ విల్ రైట్ డౌన్ యాజ్ ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్ మైనస్ ఫోర్ ఆల్ఫా బీటా. వాట్ ఈజ్ ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్? పి స్క్వేర్ మైనస్ ఫోర్ క్యూ, పి స్క్వేర్ మైనస్ ఫోర్ క్యూ, దిస్ ఈజ్ బి వాల్యూ. ఎక్స్ స్క్వేర్ మైనస్ ఏ ప్లస్ బి ఇంటూ ఎక్స్ ప్లస్ ఏబి ఈక్వల్ టు జీరో, ఎక్స్ స్క్వేర్ మైనస్ ఏ ప్లస్ బి, పి స్క్వేర్ ప్లస్ పి స్క్వేర్ మైనస్ ఫోర్ క్యూ ఇంటూ ఎక్స్ ప్లస్ ఏబి పి స్క్వేర్ పి స్క్వేర్ మైనస్ ఫోర్ ఈక్వల్ టు. నౌ ఆఫ్టర్ సింప్లిఫికేషన్ ఎక్స్ స్క్వేర్ మైనస్ టూ పి స్క్వేర్ మైనస్ ఫోర్ క్యూ ఇంటూ ఎక్స్ ప్లస్ పి స్క్వేర్ ఇంటూ పి స్క్వేర్ మైనస్ 4q equal to 0. మళ్ళీ దీన్ని ఒకసారి వెరిఫై చేద్దాం.
ఇచ్చిన సమీకరణం ఇది. దాని మూలాలు ఆల్ఫా బీటా అన్నారు కాబట్టి మూలాల మొత్తం ఆల్ఫా ప్లస్ బీటా, మూలాల లబ్ధం ఆల్ఫా బీటా. మనకు కావాల్సింది ఆల్ఫా ప్లస్ బీటా హోల్ స్క్వేర్ విలువ అంటే పీ స్క్వేర్. ఆల్ఫా మైనస్ బీటా హోల్ స్క్వేర్ విలువ, దాన్ని ఇలా రాసుకోవటం జరిగింది, మైనస్ పి హోల్ స్క్వేర్ అంటే ప్లస్ పి స్క్వేర్ మైనస్ ఫోర్ ఇంటూ ఆల్ఫా బీటా అంటే క్యూ. ఇదొక మూలం, ఇదొక మూలం. మూలాలు ఇచ్చినప్పుడు సమీకరణానికి సూత్రం ఇది. ఏ బదులు పి స్క్వేర్, బి బదులు పి స్క్వేర్ మైనస్ ఫోర్ క్యూ. అదే మాదిరిగా ఏ బదులు పి స్క్వేర్, బి బదులు పి స్క్వేర్ మైనస్ ఫోర్ క్యూ. పి స్క్వేర్ ప్లస్ పి స్క్వేర్ టూ పి స్క్వేర్ మైనస్ ఫోర్ క్యూ ఇంటూ ఎక్స్ ప్లస్ పి స్క్వేర్ ఇంటూ పి స్క్వేర్ మైనస్ ఫోర్ క్యూ ఈక్వల్ టు జీరో. ఇది వాళ్ళు అడిగినటువంటి, అంటే మనకు ప్రశ్నలో ఇచ్చినటువంటి కనుగొనాల్సినటువంటి సమీకరణం. లెట్ అస్ టేక్ అప్ హియర్ ఐ విల్ రైట్ డౌన్ ఫోర్ కండిషన్స్. బేస్డ్ ఆన్ దోస్ ఫోర్ కండిషన్స్ జనరల్లీ వీ కెన్ సాల్వ్ ఎనీ క్వాడ్రాటిక్ ఇన్ఈక్వాలిటీ ప్రొవైడెడ్ ది వాల్యూస్ ఆఫ్ ఎక్స్ ఆర్ రియల్ నంబర్. దోస్ ఫోర్ రూల్స్ ఆర్ ఇఫ్ ఆల్ఫా బీటా ఆర్ రియల్ దెన్ ఆల్ఫా బీటా ఆర్ రియల్ అండ్ సారీ ఆల్ఫా బీటా ఆర్ రియల్ నంబర్ వన్ ఎక్స్ మైనస్ ఆల్ఫా ఇంటూ ఎక్స్ మైనస్ బీటా లెస్ దాన్ ఆర్ ఈక్వల్ టు జీరో ఇంప్లై x such that x belongs to alpha beta. x such that x belongs to alpha beta. Number 2, x minus alpha into x minus beta less than 0 implies x such that x belongs to open interval alpha beta. Number 3, x minus alpha into x minus beta greater than or equal to 0. X such that x does not belong to closed interval alpha beta. Sorry, open interval alpha beta. Fourth one, x minus alpha into x minus beta greater than 0 imply x such that x does not belong to closed interval alpha beta. X such that x does not belong to closed interval alpha beta. What is the meaning of these four conditions? The meaning of these four conditions is, first one, x belongs to alpha beta means x takes values from alpha to beta. X takes values from alpha to beta. That means x is a number which can take value from alpha up to beta. Here, from alpha up to beta. And in the next case, second one, x such that x belongs to alpha beta means x takes values above alpha and below beta. X takes values above alpha and below beta. Number 3, x such that x belongs to, x such that x does not belong to alpha beta means x does not take any value, x does not take any value above alpha and
below beta. X does not take any value above alpha and below beta. Fourth one, x such that x does not belong to closed interval alpha beta means x does not take any value from alpha up to beta. The simple difference among these four statements is, in the first case, x belongs to closed interval alpha beta means x can take any value from alpha up to beta, including alpha and beta it can take. Next one, x minus alpha into x minus beta less than 0 implies x such that x belongs to open interval alpha beta. What is open interval alpha beta? X can take value above alpha below beta. X minus alpha into x minus beta greater than or equal to 0 means x can take values, x should not take value above alpha and below beta. Mean after alpha it should not take, before beta it should not take. It can take only below alpha or above beta. The words are very important, below, above, from, to. Wherever this closed interval is there, we use from alpha up to beta. Open interval above alpha, below beta. Now, in this, x does not belong to closed interval alpha beta. What is x does not belong to closed interval alpha beta? X should not take any value from alpha up to beta. X should not take any value from alpha up to beta. X belongs to alpha beta closed means telugulo ఈ అసమీకరణానికి, అసమీకరణం అనేది ఎట్లా చెప్తాము, గ్రేటర్ దాన్ జీరో లెస్ దాన్ జీరో లేదా గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు జీరో లెస్ దాన్ ఆర్ ఈక్వల్ టు జీరో, ఈ పద్ధతిలో ఉండేటటువంటి దాన్ని అసమీకరణము. దీంట్లో ఎక్స్ టేక్స్ వాల్యూ ఫ్రమ్ ఆల్ఫా అప్ టు బీటా. ఎక్స్ టేక్స్ వాల్యూ ఫ్రమ్ ఆల్ఫా అప్ టు బీటా, ఆల్ఫా నుండి బీటా వరకు ఏ విలువనైనా పొందవచ్చు. ఆల్ఫాకి ఎక్కువ బీటాకి తక్కువ ఉండే అంకెలన్నింటినీ పొందవచ్చు. రెండవ దానాలు. మూడవది, ఎక్స్ అనేటటువంటిది ఆల్ఫా తరువాత బీటా లోపల ఉండే ఏ అంకెని కూడా అది పొందదు. ఈ నాలుగవది, ఎక్స్ అనేటటువంటిది ఆల్ఫా నుండి బీటా వరకు, ఆల్ఫా నుండి బీటా వరకు విలువలను పొందవచ్చు. ఆల్ఫా నుండి బీటా వరకు గల విలువలను పొందవచ్చు. ఇప్పుడు దీన్ని గ్రాఫికల్ గా రిప్రజెంట్ చేస్తే, సపోజ్ ఎక్స్ యాక్సిస్ ఇది ఆల్ఫా, దిస్ వన్ ఈజ్ బీటా. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ఫస్ట్ వన్? ఎక్స్ కెన్ టేక్ వాల్యూస్ ఫ్రమ్ ఆల్ఫా అప్ టు బీటా. Starting from alpha up to beta, it can. What is the meaning of second one? X can take value above alpha, below beta. X can take value above alpha, below beta. After alpha, before beta. What is the graphical representation of third one? Here I will draw. Alpha beta. X should not take any value from alpha up to beta. It should not. It should not take any value from alpha up to beta. Alpha nundi beta varaku adi teesukovali. Aa tarvata above alpha below beta. అంటే ఏమిటి అర్థం? ఆల్ఫా దాకా తీసుకోవచ్చు, బీటా నుండి తీసుకోవచ్చు. అప్ టు ఆల్ఫా ఇట్ కెన్ టేక్, ఫ్రమ్ బీటా ఆన్వర్డ్స్ ఇట్ కెన్ టేక్, ఫర్ ది రెస్ట్ ఆఫ్ ది వన్స్ ఇట్ షుడ్ నాట్ టేక్.
These are the four diagrammatic representations of the above inequality.